మేజర్లీ ఈ కీబోర్డ్స్ని మన ట్యుటోరియల్ వీడియోస్లో ఎక్కువ చూస్తూ ఉంటాము. అండ్ ఇది మాన్యువల్గా ఎడిట్ చేయాలి అండ్ టైప్ చేయాలి అంటే మాత్రం ఇట్స్ టేక్ లాట్ ఆఫ్ టైం. ఈరోజు వీడియోలో దీన్ని బ్రేక్ డౌన్ చేద్దాం. ఒక సాఫ్ట్వేర్ని యూస్ చేసి మొత్తం స్టెప్స్ అన్నీ ఈజీగా చేసేద్దాం అనమాట. దానివల్ల ఏమవుతుందంటే చాలా టైం అనేది కన్జ్యూమ్ అవ్వకుండా సేవ్ అవుద్ది. సో వీడియోని అయితే స్టార్ట్ చేసేద్దాం. హలో లేడీస్ అండ్ జెంటిల్మెన్, వన్స్ అగైన్ వెల్కమ్ బ్యాక్ టు సలీం టాక్స్. మై సెల్ఫ్ సలీం. లెట్స్ బిగిన్ అవర్ షో. హోమ్ స్క్రీన్లోకి రాగానే మైక్రోసాఫ్ట్ స్టోర్ని అయితే ఓపెన్ చేయండి. ఓపెన్ చేయగానే KiwiZ ఇదైతే సెర్చ్ చేయండి. సో దీని డెవలపర్ వచ్చి మాత్రం రాహుల్. సో ఈ పేరు అయితే గుర్తుపెట్టుకోండి. ఈ కీ కూడా ఐకాన్ అయితే గుర్తుపెట్టుకోండి. సో దీన్ని అయితే ఇన్స్టాల్ చేయండి. డౌన్లోడ్ అవ్వగానే సో విండోస్లోకి వెళ్ళంగానే ఇదిగోండి KiwiZ అని చూపిస్తుంది కదా, దీని అయితే ఓపెన్ చేయండి. ఓపెన్ చేయగానే ఆటోమేటిక్గా ఇది ఎనేబుల్ అయిపోద్ది. ఇక్కడ నుంచి మీరు డైరెక్ట్గా క్లిక్ చేస్తే ఆటోమేటిక్గా వర్క్ అయిపోతాయి అన్నమాట కీస్. సో మనం దీన్ని ఏమైనా సెట్టింగ్స్ చేంజ్ చేసుకోవాలి అనుకుంటే మాత్రం సౌండ్ ఐకాన్ పక్కనే ఒక యారో మార్క్ అయితే కనబడుతుంది కదా, దీని మీద క్లిక్ చేస్తే మీకు చూపిస్తుంది. నాకు ఇక్కడ కింద చూపిస్తుంది. యాక్చువల్గా అయితే దీని లోపల ఉంటుంది అది. దీని అయితే బయటికి డ్రాగ్ చేయండి. డ్రాగ్ చేయగానే దీని మీద క్లిక్ చేస్తే మీకు టర్న్ ఆఫ్ టర్న్ ఆన్ డైరెక్ట్గా అనమాట. ఇప్పుడు టర్న్ ఆఫ్లో ఉంది. దీని మీద క్లిక్ చేస్తే టర్న్ ఆన్ అవ్వద్దు అనమాట. దీని మీద రైట్ క్లిక్ చేస్తే మీకు మాన్యువల్గా కూడా కావాలనుకుంటే టర్న్ ఆఫ్ చేసుకోవచ్చు, టర్న్ ఆన్ చేసుకోవచ్చు అనమాట. సో సెట్టింగ్స్లోకి అయితే వెళ్దాము. ఇంటర్ఫేస్ అయితే ఈ విధంగా అయితే ఉంది. సో ఫస్ట్ వన్ వచ్చి జనరల్ సెట్టింగ్స్, సెకండ్ వచ్చి మౌస్, థర్డ్ వన్ వచ్చి కీ క్యాప్, ఫోర్త్ వన్ వచ్చి అపీరియన్స్ అనమాట. ఫస్ట్ జనరల్ సెట్టింగ్స్లోకి అయితే వెళ్దాము. ఇక్కడైతే ఇది మాన్యువల్గా హాట్ కీ వచ్చి ఆన్లో ఉంటుంది. ఇది ఆన్లో ఉంటే మనకి నెంబర్స్ ఏవి పనిచేయవు అనమాట. ఓన్లీ కంట్రోలు షిఫ్ట్ ఇది కూడా మనం ఎనేబుల్ చేస్తేనే, దీని మీద క్లిక్ చేస్తే ఇది ఎనేబుల్ అవ్వద్ది. సో మనం కంట్రోల్తో పాటు ఆర్ షిఫ్ట్ ఆల్ట్ విండోస్ వీటితో పాటు మనం యూస్ చేస్తే తప్పక మనకి అది వర్క్ అవ్వదు అనమాట. సో మనకి హాట్ కీ ఆఫ్ చేసేయాలి. హాట్ కీ ఆఫ్ చేస్తే ప్రతి కీ ఫంక్షనింగ్ విజువల్ అవ్వద్దు అనమాట. ఈ విధంగా ఇక్కడ షిఫ్ట్ చూపిస్తుంది చూడండి. ఇప్పుడు కంట్రోల్ కొడితే కంట్రోల్ చూపిస్తుంది. నేను ఏ కీ ప్రెస్ చేసినా మనకి అక్కడ విజువల్ అవ్వద్దు అనమాట. ఇక్కడ మీరు హాట్ కీ అయితే ఆఫ్ చేసేసుకోండి. రిమైనింగ్ వచ్చి డిఫాల్ట్గా వదిలేయండి. మీరు ఒకవేళ ఏమైనా చేంజెస్ చేసినా ఏమైనా ఇష్యూ వచ్చినప్పుడు మళ్ళీ సెట్ టు డిఫాల్ట్ అది కొడితే ఆటోమేటిక్గా రీసెట్ అయిపోద్ది అనమాట ఆ అప్లికేషన్ మొత్తము. సో మళ్ళీ మీరు కావాలంటే మాన్యువల్గా అయితే చేసుకోవచ్చు. నెక్స్ట్ వన్ వచ్చి మౌస్ విజువలైజర్. ఇక్కడ చూడండి, నేను ట్యాప్ చేయగానే చిన్న సర్కిల్ అయితే వస్తుంది కదా, సో అది వచ్చి ఈ మౌస్ పాయింటర్ అనమాట. సో క్లికింగ్ యానిమేషన్ వచ్చి డిఫరెంట్ టైప్స్ ఆఫ్ యానిమేషన్స్ వస్తాయి. ఇది వచ్చి లార్జ్ సర్కిల్, ఫిల్లెడ్. సో మనకి ఇది ఫోకస్ చేసేది ఇదే బాగుంది. మీరు కావాలంటే కలర్ చేంజ్ చేసుకోవచ్చు అనమాట. మీరు ఏ కలర్ పెట్టుకుంటే ఆ కలర్ అవుట్పుట్ వస్తుంది. సో ఓకే. నెక్స్ట్ వచ్చి కీ హైలైటింగ్. ఇది ఆన్ చేస్తే ప్రాపర్గా 6 వరకు హైలైట్ అయ్యి చూపిస్తుంది అనమాట మన మౌస్ పాయింటర్ని. ఇది మనకు అవసరం లేదు. ఇంకా రిమైనింగ్ కీస్తో మనకి అంతగా అయితే యూస్ఫుల్ ఉండదు. సో నెక్స్ట్ వన్ వచ్చి కీ క్యాపింగ్. ఫంక్షనింగ్ కనబడుతుంది కదా, ఈ విజువల్ కనిపించే ఫంక్షనింగ్ని మనం ఏం చేంజ్ చేసుకోవాలన్నా కానీ చేసుకోవచ్చు అనమాట. ఇక్కడ డిఫాల్ట్ ప్రీసెట్స్ కూడా ఉన్నాయి. మీరు ఒక్కొక్క ప్రీసెట్ ఒక్కొక్క టైప్ ఆఫ్ యానిమేషన్, ఇదొక మినిమల్ వచ్చి ఈ టైప్ ఆఫ్ విజువల్ చూపిస్తుంది. ఫ్లాట్ వచ్చి ఇది అనమాట. ఎలివేటెడ్ ఇది బై డిఫాల్ట్గా అయితే సెట్ అయి ఉంది ప్రీసెట్. సో ఇది ప్లాస్టిక్ టైపు. ఇది మెకానికల్ కీబోర్డు. ఈ విధంగా అయితే ఉంటాయి. మనం డిఫాల్ట్గా అయితే పెట్టుకుందాము, మనకి రిమైనింగ్తో పని లేదు కాబట్టి. మీరు కావాలంటే చేంజ్ చేసుకోవచ్చు మీకు నచ్చిన విధంగా అయితే, ఎవరికి ఏది ఇష్టం ఉంటే అది అనమాట. సో ఇక్కడ టైపోగ్రఫీ వచ్చి మనకి దాని లోపల అయితే టెక్స్ట్ ఒకటి కనపడుతుంది కదా, ఆ టెక్స్ట్ మనకి ఏ కలర్లో కనపడాలి అన్నదానికి అనమాట. నేను రెడ్ పెట్టుకుంటాను. మనం ఏ థీమ్లోకి వెళ్ళినా కానీ మనకి రెడ్ బాగా ఎలివేట్ ఇస్తుంది కాబట్టి, కాంట్రాస్ట్ కలర్ కాబట్టి మనకి మంచి విజువల్స్ అయితే కనపడతాయి. సో సైజు, క్యాపిటల్, అప్పర్ కేసు, డౌన్ కేసు ఇవన్నీ మామూలే, మీరు చేంజ్ చేసుకోవచ్చు లేకపోతే వదిలేయచ్చు అనమాట. ఇది లేఅవుట్, సెంటర్ అలైన్మెంటు, రైట్ అలైన్మెంటు ఇదనమాట. సో మనకి ఎటు పక్కకు రావాలి ఆ మౌస్ కంట్రోల్ ఇక్కడ గమనించండి. సెంటర్లో మౌస్ అయితే కనబడుతుంది కదా, దీన్ని మనం ఏ సైడ్కి మూవ్ చేస్తే ఆ సైడ్కి మూవ్ అవ్వద్దు అనమాట. సెంటర్ అయితే పెట్టుకోండి. ఇది కూడా అప్పరు, మిడిలు, లోయర్ అనమాట. దీన్ని కూడా సెంటర్ చేసుకుని బై డిఫాల్ట్ ఇంకేం చేంజ్ చేయబాకండి. ఇంకా రిమైనింగ్ డిఫాల్ట్. సో నెక్స్ట్ వన్ కలర్లో రాగానే ప్రైమరీ కలర్, సెకండరీ కలర్ అయితే వచ్చింది. సో ఇప్పుడు నాకు ప్రైమరీ కలర్ వచ్చి వైట్ ఉండాలి, సెకండరీ కలర్ వచ్చి రెడ్ ఉండాలి అనుకుంటున్నాను.
రెడ్ ఉండడం వల్ల ఇప్పుడు చూడండి కింద రెడ్ కలర్ అయితే హైలైట్ అవుతుంది. సో ఇక్కడ నేను బటన్ ప్రెస్ చేస్తున్న మూమెంట్ కూడా కీ క్యాప్చర్ చేస్తుంది అనమాట ఇక్కడ. సో నెక్స్ట్ వన్ వచ్చి బార్డర్ కావాలంటే ఎనేబుల్ చేసుకోవచ్చు, వద్దనుకుంటే డిసేబుల్ చేసుకోవచ్చు అనమాట. బార్డర్ మీరు ఏది పెట్టుకుంటే ఆ బార్డర్ అయితే వస్తుంది. అంటే దీని చుట్టూరు ఉంది కదా, లైట్గా కనబడుతుంది చూడండి ఒక లైను, అది బార్డర్ అనమాట. సో నేను బై డిఫాల్ట్గానే వదిలేస్తాను. అండ్ థిక్నెస్, ఆ బార్డర్ థిక్నెస్ ఎంత కావాలి చూస్తున్నారు కదా. సో థిక్నెస్ 0 అయితే పెట్టుకున్నాను. సర్కిల్, మన దానికి సర్కిల్ ఎంత పొడుగు కావాలి, స్క్వేర్ నుంచి మన లెవెల్ ఎంత ఇంక్రీజ్ చేస్తే అంత షేప్ మారద్దు అనమాట. సో మనం ఇది 40లో ఉంది, 40లోనే వదిలేద్దాం. సో నెక్స్ట్ వన్ వచ్చి బ్యాక్గ్రౌండ్ అయితే మనకి ఇక్కడ బ్లాక్ అయితే ఉంది, ఇక్కడ బై డిఫాల్ట్ వైట్ అని చూపిస్తుంది. సో ఇది బ్లాక్ అనమాట, వైట్ అనమాట. మనం బ్లాక్లోనే పెట్టుకుందాం. బ్లాక్లో పెట్టుకుంటే మనకి అవుట్పుట్ బాగుంటుంది. అండ్ కావాలనుకుంటే మనకు కలర్స్ కావాలంటే కలర్స్ కూడా చేంజ్ చేసుకోవచ్చు. ఏ బ్యాక్గ్రౌండ్లో కావాలంటే ఆ బ్యాక్గ్రౌండ్లో మీకు ఏది కలర్ నచ్చితే ఆ కలర్ పెట్టుకోండి. నేను బ్లాకే పెట్టుకుంటాను, ఎందుకంటే వైట్ వర్క్ ఉన్న దగ్గర బ్లాక్ అనేది బాగా కనపడద్దు అనమాట. మీరు ఒపాసిటీ కావాలంటే తగ్గించుకోవచ్చు, పెంచుకోవచ్చు. సో నెక్స్ట్ వన్ వచ్చి అపీరియన్స్, ఎటుపక్క కనపడాలి. ఇక్కడ కొన్ని యారోస్ అయితే ఉన్నాయి, అలైన్మెంట్స్ ఇవి. సో ఫస్ట్ యారో టాప్ లెఫ్ట్, మిడిల్ రైట్, మిడిల్ రైట్, మిడిల్ లెఫ్ట్, అండ్ డౌన్ లెఫ్ట్, మిడిల్, డౌన్ రైట్ అనమాట. సో నేను వచ్చి మాత్రం డౌన్ లెఫ్ట్ అయితే పెట్టుకుంటాను. అండ్ మార్జిన్ మీకు ఎంత మార్జిన్ కావాలో కూడా పెట్టుకోవచ్చు. అండ్ డ్యూరేషను, ఒక్కొక్క కీ ఎంతసేపు నిలబడాలి, అప్ టు 16 సెకండ్స్ వరకు అయితే ఉంది. మామూలుగా డిఫాల్ట్గా అయితే ఒక 5 or 6 ఉంటుంది, నేను 2 seconds పెట్టుకుంటున్నాను, దానికన్నా ఎక్కువ వద్దు అని. అండ్ యానిమేషన్ స్పీడ్ 200 అయితే ఉంది, అంటే మనం క్లిక్ చేసింది ఎంత స్పీడ్లో మన కీ అనేది క్యాప్చర్ చేయాలి అని 200 milliseconds అయితే ఉంది. సో నేను 350 millisecondsకి అయితే పెట్టుకుంటాను. సో ఫాస్ట్ క్యాప్చరింగ్ అయితే ఉంటుంది అనమాట. చూస్తున్నారు కదా ఎంత మూమెంట్ ఉందో. సో ఆ కీ యొక్క యానిమేషన్స్ కూడా చేంజ్ చేయాలనుకుంటే మీరు చేంజ్ చేసుకోవచ్చు. ఈ విధంగా ఒక్కొక్క యానిమేషన్ అయితే ఇస్తుంది, ట్రై చేయండి మీకు అర్థమైపోద్ది. సో నేను నన్ననే పెట్టుకుంటాను. అండ్ ఇంకా కిందకు వస్తే మాత్రం అబౌట్ సెక్షన్తో మనకు పని లేదు. సో డైరెక్ట్ జనరల్ సెట్టింగ్స్లోకి వెళ్ళి ఒకవేళ మీకు ఈ సెట్టింగ్స్ నచ్చకపోతే నేను మళ్ళీ చేంజ్ చేసుకోవాలి, నేను మర్చిపోయాను ఏ సెట్టింగ్స్ పెట్టాను అనుకుంటే మాత్రం డిఫాల్ట్ కొట్టేసి రిట్రీవ్ కొట్టడంగానే ఆటోమేటిక్గా బై డిఫాల్ట్కి చేంజ్ అయిపోద్ది అనమాట. సో నేను డిఫాల్ట్ అయితే పెట్టేసుకొని నేను హాట్ కీస్ అయితే ఆఫ్ చేసేస్తున్నాను. మౌస్ ఇవన్నీ నేనేం చేంజ్ చేయను అనమాట. ఈ టైపోగ్రఫీలోకి వచ్చి కలర్ రెడ్ పెట్టుకుంటాను, రెడ్ కలర్ బాగా కనపడుద్ది కాబట్టి. అండ్ లేఅవుట్ని నేనేం చేంజ్ చేయను. సో ప్రైమరీ కలర్ వచ్చి వైట్ అయితే అదట్టే వదిలేసాను. సెకండరీ కలర్ వచ్చి రెడ్ పెట్టుకుంటాను, ఎందుకంటే ట్యాపింగ్ చేసేటప్పుడు మనకి విజువల్స్ బాగా కనబడతాయి కాబట్టి. బ్యాక్గ్రౌండ్ వైట్ ఉంది, సో బై డిఫాల్ట్గా వదిలేస్తున్నాను దాన్ని. ఇంకా దాంతో ఏం పని లేదనమాట. ఇంకా షేప్స్ గిప్స్ ఏం పని లేదు. అపీరియన్స్లోకి వచ్చి యానిమేషన్ స్పీడ్ వచ్చి 350 పెట్టుకుంటాను, డ్యూరేషన్ వచ్చి 2 seconds. ఇంకా మార్జిన్ ఇవన్నీ నేను చేంజ్ చేయను, టాప్ అండ్ లెఫ్ట్లో పెట్టుకుంటాను. ఎందుకంటే మేజర్గా మన ఫేస్ క్యామ్స్ చేసినా దేంట్లో చేసినా కానీ రైట్ సైడ్ మనం ఏదో ఒకటి కంటెంట్ని అప్లై చేస్తూ ఉంటాం కాబట్టి. సో లెఫ్ట్ సైడ్ అయితే ఎక్కువ ప్రిఫర్ చేయండి. సో దట్స్ ఇట్ గైస్. సో ఓకే, క్లారిటీ అయితే వచ్చేసింది అనుకుంటున్నాను మీకు. ఈ విధంగా అయితే మీరు చేసుకోవచ్చు. మీరు కావాలంటే ఆఫ్ చేసుకోవాలంటే ఈ ఐకాన్ మీద క్లిక్ చేయగానే డైరెక్ట్గా ఆఫ్ అయిపోద్ది. మీరు ఏ కీ ప్రెస్ చేసినా కానీ వర్క్ అవ్వదు అనమాట. దీన్ని మళ్ళీ దాని మీద 1 second క్లిక్ చేస్తే ఆటోమేటిక్గా ఆన్ అయిపోద్ది. సో మీరు ట్యుటోరియల్ వీడియోస్ చేస్తున్నప్పుడు మాత్రం ఇది ఒక మంచి అవుట్పుట్ అయితే ఇస్తుంది అనమాట. ప్రతిసారి మీరు ఎడిట్ చేసుకోకుండా ఒక మంచి విజువల్స్ అయితే క్రియేట్ చేస్తుంది. సో మీ టైం కూడా సేవ్ అవుద్ది అనమాట, ఎడిట్ చేసే టైం మొత్తం సేవ్ అయిపోద్ది. సో ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని కంటెంట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియో చాలా ఇంపార్టెంట్ అనమాట. సో నెక్స్ట్ వీడియోని అయితే మిస్ అవ్వకుండా ఉండాలంటే మాత్రం బెల్ నోటిఫికేషన్ ఆన్లో పెట్టుకోండి.